একটা মাসর লাগি আমি কইরাম, অউতা কুনতা কর, কামলাইন্তরে সুযোগ দিলে তারাও তোরে মায়া করবো, তারাও নিজর বইল্লা কাম করবো। এখন তুই যুদি লাগাই দেস তারার লগে ইতা, তারা নিজর বইল্লা কাম করবো নি? যেলা আছে অউলা তারার যে ঘন্টা আছে, অউ ঘন্টা কাম করিয়া তারা যাইবোগি ঘরো। অউ অইলো একটা জিনিস। আর একটা জিনিস রে ভাই, তুই তোর ফুরুতার লগে গিয়া ইফতার করস, তোর বউ ফ্যামিলির লগে ইফতার করস, তারারও শখ আছে। দেখ তুই কুনু লাখান নি, কুনু সিস্টেম করিয়া যে একদিনর জাগাত দুইটা দিন তারারে অফ দেওয়া যায় নি অল্টারনেটে। আমি কইরাম না রে ভাই শুক্রবারে আর শনিবারে, ইতা তো বেশি বিজি। কিবা সোমবারে, মঙ্গলবারে যেরা ভাইয়াইন অকল আছইন, তারার লগে তুই ব, বইয়া মিটিং করিয়া দেখ, যেদিন বেশি কোয়াইট থাকে, একজনরে রোজা মাসর লাগি খালি 2 দিন করি অফ দে তুই, 2 দিন করি অফ দিলে তারার একদিন তারার বিল বাদাল যেতা করা লাগে, দৌড়াদৌড়ি করতে পারবো। সেকেন্ড ডে তারা ফ্যামিলির লগে বইয়া সুন্দরভাবে ইফতার করতে পারবো। দুইটা দিন যুদি তুই দেস তারারে ইলা, তো ঠিক আছে, তুই প্রশ্ন করতে পারস যে, "না ভাইসাব, তে কিতা আমি কিতা তারারে একদিনর বেতন বলন দিতাম নি, না তারা একদিনর বেতন কম নিবা?" তো ইকটারও আমি মনে করি যে তুই যেলা প্রতিদিন তোর বাইচ্চা কাইচ্চারে লইয়া তারাবিত যাস, 2 দিন তারারে অফ দিলে তারাও তো তারার বাইচ্চা কাইচ্চারে শিখাইতো পারবো মসজিদো তেরাবি পড়ইন কিলা, গিয়া কিলা যাইন না যাইন। ইটা তো একটা মুসলমান হিসাবে একটা দায়িত্ব, তোরও তো একটা দায়িত্ব আছে না নি রে ভাই? আমরা মালিক হিসাবে জানোস নি, আমরার ওই একটা দায়িত্ব আছে যে আমরার লাগি যেরা কাম করে, তারারও দেখাশুনা করা, তারার পরিবাররেও তারা সময় দেইন নি, তারা হাসি খুশি আছে নি। আমরা চাই না আমরার কামর লাগি তারা ঘরো দরবার করউক, ঘরো প্রবলেম করউক, ইটা আমরার ওই দেখার দায়িত্ব আছে রে ভাই। এখন দুইটা দিন যুদি অফ দেস তুই, একদিন দুইটা দিন যুদি তারার বাইচ্চারে মসজিদো লইয়া যায়, কত সুন্দর লাগবো। তারাও আইয়া খুশি অইবো যেনে অমুক হানিফ ভাইয়ে, কামিল ভাইয়ে, তারা কত ভালা মানুষ, তারা আমরারেও সময় দেইন, তারাও সময় করইন। ইটা একটা পজিটিভ বার অইবো ইটান থাকি। তো এখন তুই ইটা কইতে পারো যেনে 2 দিন অফ দিলে তারার তো পয়সার লাগি কাম করে, এখন বেতনে একদিন শর্ট নিলে তো তারার প্রবলেমো পড়ি যিতো। ইটা নায় রে ভাই, আমি কই যে সলিউশন যে একটা আছে, আমরা তো বছরো 4 সপ্তার পয়সা দেই না নি, হলিডে পে দেই না নি। এখন তারা অইন্য মাসো হলিডে পে না নিয়া তারা যুদি রোজাত নেইনগি, তো তারার গাত লাগতো নায় যে একটা দিন এক্সট্রা অফ যুদি তারা পাইন, তে অউ হলিডের পেমেন্টে তারার week salary cover অইযিবো। ও, এগু তারা চলি দিতার, ওইখান ঠিক আছে, যেখান কইরায়। বুঝছো নি কথাটা? তো অউলা কুনতা সিস্টেম বার কর রে ভাই, যেরা আমরার লাগি কাম করে, এরা আমরার পরিবার কইলা। তো আমরা যেলা, আমি যেলা চলিয়া, তুই যেলা চলস, তোর সন্তানরে তুই দেখস, আমি আমার সন্তানরে দেখি, আমরা যাই মসজিদো, আনন্দ করি, ঘরো বই খাই, অউলা একটা সিস্টেম কর তুই। আর তুই যে চিল্লাচিল্লি কররে যেনে কাস্টমার যাইবোগি আমার। কাস্টমার রে ভাই রে ভাই, রোজাত সব, ই দেশর সব, ইংলিশ কও, যেছা জাত কও, তারা জানের যেনে রামাদান চলের। এখন যুদি তুই রেস্টুরেন্টর মাঝে একটা নোটিশ দিয়া যুদি দিলাস যেনে ইফতারর টাইমর 10 মিনিট আগ থাকি 10 মিনিট বাদ পর্যন্ত আমরা কাস্টমার সার্ভ করতাম নায়, আপনারা আইয়া বইবা, বইয়া আপনারা গফ করউক্কা, আমরার যেরা রোজা রাখছইন ইফতার করিয়া আনলে বাদে আমরা সার্ভিং আরম্ভ করমু। ইখান যুদি তুই আগে কস কাস্টমার অকলরে, কাস্টমারে কুনুদিন মাইন্ড করতো নায়। কাস্টমার অকল মাখাল নায় রে ভাই। সিস্টেম তারা আরো নাই ভাইসাব, যেলা কইরায় তুমি ইলা সিস্টেম নাই, ঠিক আছে, তুমি যেখান কইরায় ইটা সিস্টেম আমরা করতাম অইবো। ওটাও কইরাম রে ভাই, তুই ওটা কর। করতাম অইবো, আমরা যুদি করি অবশ্যই কাস্টমারে বুঝবো। এখানে তোমার রেগুলার কাস্টমার যেরা আয়রো, তারা আমরা যে এই যে ফাস্টিং মান্থ আছে, এই এক মাস, সকল কাস্টমার কিন্তু জানে, তারা কিন্তু জিকায়। তো তারারে কইলে তারা ইয়ে বুঝবো, তারা তোমার এই, তারা যুদি বেদিনও অয়, তারপরে তারা কিন্তু আমরারে কিন্তু রেসপেক্ট করে তারা। ইটা জিনিস তারা কিন্তু রেসপেক্ট করে, আমরা জানি ইটা। ঠিক আছে, তুমি যেখান কইছো বড় হিসেবে, তে নাইলে এক কাম করিলিমুনে, হমদি বন্ধর টাইম কমাইলিমুনে, আনলিমুনে 10টার সময় বন্ধ করিলিমুনে, 1 ঘন্টা আগে বন্ধ করিলে এরা তেরাবি পড়তে পারবো টাইম মতো। আর এমনে যে ইফতারর যে টাইম আছে, ডেইলি অটাউ করিলিমুনে, ডেইলি এক নোটিশ দিলাইমুনে দিয়া, একটা দিয়া, বুলে অউ 20 মিনিটর একটা ব্রেক আমরা টাইম দেওয়া লাগবো ইফতারর লাগি, কাস্টমারর গেছে আমরা একটা নোটিশ দিলাইমুনে, এই বোর্ড টাঙ্গাইয়া এটা। ওই আমি মনে করি রে ভাই, ইটা যুদি করস, তারাও খুশি অইবো। না, আমি ঠিক আছে ভাইসাব, ইখান যেখান কইরায়, আমি বুঝরাম, বাট আমার তো ভাইসাব বিজনেস মাইন্ড তো বুঝো না নি, বিজনেস মাইন্ডো থাকলে তো আমরা তো চিন্তা করি প্রতি সেকেন্ডো পয়সা। ওই রে ভাই। আমরা তো চাই না এই সময় 10 মিনিট দিয়ে বন্ধ রাখতা আর কিতা রাখতা, কেনে আমরা তো চিন্তা করি না আমার কাস্টমার নি বেজার অই যায়। আসলে কাস্টমারে বুঝাই কইলে ভাইসাব বুঝবো, ইখান যেখান কইরায়, কাস্টমারে বুঝাই কইলে বুঝবো, আমরা চেষ্টা করতাম। এই, আমি তোরে কই, অউ দেখ, আমরা যে সময় বাজার হাটো যাই, ধরিলা আমরা যদি একটা, কিতা কইতাম, তুমার সুপার মার্কেটো যাই, সুপার মার্কেটো গিয়া যদি কিউ লাম্বা থাকে আর তুমি তাড়াতাড়ি তারারে গিয়া যদি কও আমারে একটা দে, তারা যদি কয় না সরি, 10 মিনিট ডিলেই লাগবো, আমরা তো মাইন্না নেই। ইউ ভাই আমরা তো ইউ ভাই না। উপায় নাই। তো অউটাউ কইরাম যেনে, একজনরে যদি বুঝাই আমরা, আর নোটিশ দেই, রোজার মাসটা একটা মাস, আমরা তো আর 11 মাসর কথা কইরাম না, সকলেউ বুঝবো রে ভাই। আর আমরা যদি চালু করি না নি জিনিসটা, আরো দুই রেস্টুরেন্টে অউলা চালু করবো আমরার দেখাদেখি করিয়া। কেনে ইটা আলোচনা অইবো, আর ইটা তো কুনু বাদ জিনিস নায় যে 11 মাস, 11 মাস যে তুমার লাগি কাম করে রে ভাই। কারণ আমরা, তাইলে ঠিক আছে, আর যদি সকলে করইন না, ইবার খালি একজনে কইরা তো ইয়ে অইতো নায়, বদলাইতে পারতায় নায়। তো আমরা যদি দেখাদেখি করি কিছু বদলি, তাইলে সকলর লাগিও ভালা অইবো, সকলেও রোজা মাস খানতা শান্তি মতো ইফতারও করতে পারবো। অয়। আর কামলা যেরা আছইন, সকলেও খুশিয়ে কাম করবা। আর আরোটা জিনিস আছে, কিছু কিছু, যে সময় বস তারারে খালকু লইয়া, তারা তো কইতে পারবো স্টাফ 10 জন, 12 জন, তে 2 দিন করি সপ্তাত অফ দিবায় কিলা। ইটারে কিতা করতে অইবে, তুই অল্টারনেটিভ উইক, দুইজনরে এক সপ্তাহ, আরক দুইজনরে এক সপ্তাহ করি দিতে অইবো। যার যেলা বুঝে বালা কটিকে পড়ে, আচ্ছা, ইটা তুই বইয়া তারার লগে সেটেল করি যা। আর তুই চাচারে এটা ফোন করিয়া সরি কইস। বেটা কত বছর ধরি আমরার লাগি কাম কররা, জানরে নি তুই? 22 বছর অই গেছে। হ্যাঁ? এক রেস্টুরেন্টে একজন মানুষে 22টা বছর বেটার লাইফর তুমার রেস্টুরেন্টর উপরে দেওয়া, ইটা তো তুই বুঝরে না, তুই তো এবো আমি বেটারে কইমু নে, বেটারে আমি সরি কইমু নে, আর আমরা অলা স্টার্ট করি, আমরার দেখাদেখি আরো মানষে স্টার্ট করবা নে, বুঝছো নি? আশা করি। তারা আছে বইল্লা রে ভাই, আমরার ব্যবসা আছে, তারা আছে বইল্লা আমরাও বালা আছি, বুঝছো নি কথাটা? তো তুই একটা মাইন্ডও রাখিস, আর অউ যে কথা আমি কইলাম তোরে, অউ কথাগুলি মাইন্ডো রাখিস। আর তুমরা কাইলকু বইয়া একটা মিটিং করিয়া টাইম আগুয়াইলাও, আর অউ যে যার যেদিন বালা টিকে জিও সিস্টেম অউলা অফ দেখিয়া 2 দিন করি দিলাও। আর হলিডে পে যদি অনো আইন্যো, রোজার মাসো আইন্যো, 2 দিন অফ অইলে একদিনর তো বেতন এমনেও নাই। হউ যেদিন 2 নম্বর দিন যে বেতন, হউ হলিডে পয়সা থাকি হবায়দি কাভার করিলিবে। বুঝছো নি কথাটা? ঠিক আছে, ঠিক আছে, তে অলাউ থাকি যাক ভাইসাব, আমি কালকে মিটিং করিয়া না, কালকে তে চালু করিলিমু ইনশাল্লাহ। এতে মানে মরতাম নায়। অইতো আছিল বালা তুমার 5000 বিজনেস বলন, অইবো 2000 কম, 1000 কম, ইতার লাগি এক মাসে মরতাম নায়, ইটা 4 হাপ্তা কুন্তা অইতো নায়। একজনে যদি শান্তি মতো রোজা ভাঙতো পারে, আর মালিকে যদি সুবিধা দেয়, তারা যদি দোয়া করে, আরো বরকত বাড়বো বে। তুই ইটা বুঝস না কেনে? ঠিক আছে। ইটা আমরার লাগি ভালা অইবো। তে যাই হোক, তুই চাচারে একটা ফোন দে, ফোন দিয়া ক যেনে, "চাচা, আমি সরি আছি রে বা, আমি বুঝছি না।" সমাধান করমু নে, তুমি চিন্তা করিও না। আর কালকে থাকি ইটা অইবো, চালু অই যাইবো ইনশাল্লাহ। আচ্ছা, তে আরে ঠিক আছে, ভালা থাক। চিন্তা ভাবনা ও যেটা কইছো, অগুর কিতায় কইরাম, ওই ঈদের দিনও বন্ধ রাখিলিমু নে রেস্টুরেন্ট অইয়ে। ওই, ইটা তো আরো ভালা। না, ও ভালা ভাইসাব, একদিনে কুন্তা আইতো আইতো না রে ভাইসাব, একদিনে ধনী, মানে, ই টেকা দিয়া এবারে ধনী অইতে পারতা নায়। ওই, না, ঠিক আছে, ওই, যদি সকলে পায়, ফ্যামিলি লিয়া ঈদ খানতা করতে পারবো নে। খালি আমরা তো, ঠিক আছে, আমরা বস, আমরা তো খালি ঈদর দিন দেখইন জানো, বস অকল কিন্তু রেস্টুরেন্টর সময় যাইন না, কামলাইন্তে চালাইন লাগে। তা আমি মনে করি ভাইসাব, এবারে বন্ধ থাকুক একদিন, বসেও ঈদ করউক্কা, কামলাইন্তেও ঈদ করউক্কা। তুই এক কাম করিস, তুই তারারে কাইলকু যে সময় বইবে, বইয়া তারারে কইলাইস যে না, ঈদর দিনও আমরা অফ রাখিলিমু। বুঝছস নি কথাটা? তো তারাও খুশি অই যিবো, তারাও খুশি অই যিবো। আর যদি দরকার অয় কুন্তা আমারে ফোন দিস, আমিও আইমু নে অনো। আচ্ছা, আচ্ছা, ঠিক আছে। আচ্ছা, ওকে। ওকে, তে আর যাগি। আর আমি দিমুনে বেটারে ফোন দিয়া কইরাম, তুই ফোন দিরে। আচ্ছা। ওকে, আসসালামু আলাইকুম। ওকে, ওয়ালাইকুম সালাম।